পালংয়ের উপরে চকি দিছি, চকির উপরে মানে খালি খেরাই রইছে, পানির ভিতরে খেরাই রইছে। নাতিন ওটা দুপুর ভিজিয়া লইয়া গেছি আরক বাড়িত, এখন পর্যন্ত ভাত খাইছি না। আমরা রান্দিয়া খাবারর মতো আমরার কোনো স্থান নাই। আমাগো বাসার মনে কোনো বাচ্চা কাচ্চা সারা কাঁপতাছে। আমি শেখ হাসিনা ম্যাডামর লগে মাততাম চাইরাম, আমার এখন বাড়িঘর নাই, পানি উঠে বারবার, আমারে কেউ আইয়া খোঁজ করে না, কিচ্ছু দেয় না। আমার নাতিন ওটা বউ বিনি লইয়া আরক বাড়ি গিয়া উঠছি। আমরা রান্দিয়া খাইবা, 3 দিন থাকি আমরা কিচ্ছু নাই, আমরা খাইতাম পারিয়ার না, আমরা ফিন্নর কাপড় ছাড়া কিচ্ছু রইছে না। আপনারা দেখউক্কা, আপনে স্বয়ং দেখউক্কা ম্যাডাম, আমি মিথ্যা কইরাম না, হাছা কইরাম। আমরা কি পরিস্থিতিত আছি, বারবার পানি উঠে, কেউ ফিরিয়াও চায় না। আমরার নাম দিয়া ঘর আয়, বাড়ি আয়, তারা নিয়া খায়। আপনে একটুক আমরার বায় খিয়াল করউক্কা। আমি তো আপনারারে ভোট দেই না নি, 13টা ভোট যায় আপনার গেছে। আমরা কিতাত আছি, নাতিন ওটা দুপুর ভিজিয়া লইয়া গেছি আরক বাড়িত, এখন পর্যন্ত ভাত খাইছি না, চিড়া মুড়ি খাইয়ার। আপনে একটু খিয়াল করউক্কা, দয়া করি আমরারে বাড়িঘর দেউক্কা, আমরা নাই ওখান আমরারে একটু ঘর বানাইয়া দেউক্কা, আর আমরার সাহায্য করউক্কা। আপনারার তো মানুষ আমি। আমার ফুয়াইন্তরে কই দেখিও, নৌকাত ভোট দিও। আমি খুশি অইয়া আস্তা দিন আটি আর গান গাই নৌকার। আমরা ওটা দেখিয়া ফটো তুলিয়া নিয়া আমরারে কিচ্ছু দেয় না। আমি বড় গরিব মানুষ, আমি মানষর বাসা বাসা কাজ করি খাই। পালংয়ের উপরে চকি দিছি, চকির উপরে মানে খালি খেরাই রইছে, পানির ভিতরে খেরাই রইছে। আমাগো বাসার মনে কোনো বাচ্চা কাচ্চা সারা কাঁপতাছে। তখন বাচ্চার বাপে কয় কি, "আর থাকা যাইবে না।" আমরা তো মনে করছি পানি কমবে, রাত কমবো, কিন্তু পানি আর কমছে না। তখন পানি আস্তে আস্তে একেবারে পানি উঠে গেছে গিয়া। তখন আমরা বাচ্চার বাপে অনেক জায়গা ফোন দিছে, বলে, "আমাদের বাঁচান, ইঞ্জিন নৌকা লই আসেন।" আমরা তো যেমন তেমন, কিন্তু আমার বাচ্চা কাচ্চা তো মরতাছে, এডি এমনি কাঁপতাছে, আমার হরি আছে। তখন ইঞ্জিন নৌকা ফোন দিতে দিতে একজন ইঞ্জিন নৌকা লইয়া গেছে। ইঞ্জিন নৌকা লইয়া গেলে তো আমরা সবে ওই চাঙ্গিল রইছি। কোন সময় আইছেন এখানে? এখানে রাতে 3টা বাজে আইছি। কতজন আইছেন আপনারা? আমরা আইছি মনে হয় 20-25 জন। কোন জায়গা থেকে আইছেন? বিরাইমারা হাওর ঘরের পর। আমরা আজকে 3 দিন থেকে পানির নিচে, আমরা কোনো খানি পানি নাই। আমরা বাচ্চা, আমরা বয়স্ক মানুষ নিয়ে আমরা বাসা বাড়ি থেকে বের হয়ে আসছি আজ 3 দিন হচ্ছে। আমরা তাহার কোনো নির্বাহে নাই। আমরা প্রতি বছরে বন্যায় সাতায় আমরা রাস্তার পাশে, গাঙ্গের পাশে, গাঙ্গের নদী আমরার বাড়িঘর ভাঙ্গিয়া নেয়। আমরা কিছু অবদান পাই না, চেয়ারম্যান মেম্বারে সহযোগিতা নেয় না। আমরা গ্রাম থেকে অসহায়। আজকে 2 দিন থেকে আমরা বাড়ি থেকে বের হয়ে আসছি। আমরা রান্দিয়া খাবারর মতো আমরার কোনো স্থান নাই। আমরা অসহায় ভাই, পানি খাইয়ে তো অবস্থায় পড়ে রইছি আইয়া। বাড়ি ঘর দুয়ার কিন্তু আমি ওলা পর বাড়ি থাকি।